네, 반갑습니다. 열정의 장장 넣기 29일 차입니다. 29번째 버전입니다. 오늘 주말 마무리 잘 하셨나요? 오늘은 벌써 일요일 밤입니다. 내일은 월요일이 다가오고 있습니다. 월요일도 제 영상을 통해서 힘을 받아서 월요일도 승리할 수 있기를 바라겠습니다. 오늘은 결과를 위한 과정에 대해서 얘기하고 싶어서 유튜브 영상을 제작하게 되었습니다. 결과를 위한 과정입니다. 제가 이것을 글로 작성을 했었는데 이 글을 적게 됐던 계기는 제가 유튜브에 몰입의 저자 항농문 교수님, 이 몰입책을 적으신 분이 있거든요. 항농문 교수님의 그 몰입 영상들을 엄청 봅니다. 그 몰입에 대한 그런 것들에 대한 설명을 해주시는데 제가 좀 와닿았던 부분이 사람들은 고민을 하게 된다. 고민과 걱정을 하게 되는데 이 고민과 걱정이 생각을 만들게 되고 생각에서 나아가서 행동을 하고 결과를 만든다라고 얘기를 하십니다. 그런데 사람들 그때 이제 그 항논문 교수님의 꿀팁 중에는 고민과 걱정을 먼저 하고 이 고민과 걱정이 있었기 때문에 생각이 만들어지는 거라고 합니다. 그랬으면 이제 생각을 했으면은 고민과 걱정을 잊어버리고 그 생각에만 집중해야 된다고 합니다. 좀 명상하듯이 그 긴장을 내려놓고 긴장을 풀고 명상하듯이 생각을 하면서 그거에 대해서 해결하려고 그 과정에 최선을 다하다 보면 10중 8구 모두 다 해결할 수 있다라고 말씀을 하셨었습니다. 그 항논문 교수님이 얘기했던 것 중에 그 제일 좋은 방법은 결과에 대해 집착을 하지 않고 가정에 대해 최선을 다하라고 말씀하셨습니다. 그게 무슨 얘기냐면 만약에 내가 일주일 안에 해야 되는 과제가 있다, 프로젝트가 있다. 그러면은 그거에 대한 고민이 생기겠죠. 어떻게 해야 될지에 대한 고민. 그럼 그걸 생각으로 가져가는데 결과에 대한 중요성을 낮추는 겁니다. 내가 일주일 안에 이 프로젝트를 못할 수도 있다. 하지만 그러나 현재 주어진 이 과정의 결과를 생각하지 않고 이 과정에 집중해야 바로 몰입을 하겠다라는 마음으로 생각하고 몰입을 하고 그 과제를 해나가면은 10중 8구 모두 다 그 프로젝트가 성공적으로 확률적으로 그 성공할 확률이 높다라고 얘기를 하셨습니다. 그러면서 제가 들었던 거는 결국은 내가 좋은 삶을 살기 위한 결과를 위해서는 그 결과를 못할 수도 있겠지만 그래도 내가 지금 현재 주어진 일에 좋은 생각과 좋은 행동으로 계속 모든 것을 그 씨앗을 심어야겠구나. 그렇다 보면 그 과정에 내가 하루를 충만하게 보내고 최선을 다하다 보면 언젠가는 그 결과가 좋은 결과가 나오겠구나라는 그런 생각이 들었었습니다. 왜냐하면은 제가 이런 생각들 많이 했던 이유는 일단 유튜브 영상을 일단 계속 올리다 보면은 사람이다 보니까 이 결과에 대한 그 영상에 대한 조회수라든지 구독자 이런 것들의 영향을 받습니다. 왜냐면은 어쨌든 보여주는 결과가 있어야지 사람은 그 인정 욕구도 있고 그런 것들도 있기 때문에 저는 그렇습니다. 그래서 이 보여주는 조회수가 높아야 된다. 아니면 그 구독자 수가 좋아야 된다. 이 결과에 너무 집착을 하게 되니까 내가 영상을 더 잘 만들어야 된다는 그 압박감 때문에 오히려 이 시야가 좁아지게 되고 오히려 더 어버버하게 되고 정리가 안 되고 그냥 그 며칠 전에 피드백 하셨던 것처럼 그냥 날 것으로 그냥 뱉게 되고 정리가 하나도 안 됐던 경우가 있었는데 그 항농문 교수님의 몰입에 대한 관련된 영상을 계속 듣다 보니까 내가 너무 그 바라보고 있는 결과에 집착을 했구나. 왜냐면 나는 이 과정, 지금 영상을 찍고 이렇게 좋은 얘기를 해서 하다 보면은 언젠가 그 결과는 좋게 나오겠구나라는 그 믿음을 가지고 이 과정, 현재에 충실해야겠다라는 생각이 들어서 오늘 또 아침에 내가 어떤 얘기를 하면은 이제 유튜브 그 제 영상을 보시는 분들이 반응이 좋을까, 어떻게 하면 좋은 영향을 받아갈까, 이런 생각으로 오늘 아침에 독서를 하고 정리를 하게 되었고, 지금 또 이 영상을 찍게 된 것도 어쨌든 제가 그 결과보다는 현재의 오늘을 살아가야겠다. 오늘 살기 위해서 이 좋은 내용들을 또 영상을 만들어야겠다라는 생각이 있고 행동을 했기 때문에 지금 제가 이렇게 영상으로 얘기를 할 수 있는 것 같습니다. 그러니까 여러분들도 무슨 주어진 결과가, 그러니까 주어진 프로젝트라든지 과제가 있다면은 그 결과를 물론 성공적으로 하는 게 당연하죠. 근데 하면 좋죠. 그런데 일단 그 결과보다는 내가 현재 주어진 일에 바로 가정에 여유로운 마음으로 아까 얘기했듯이 몰입은 긴장을 좀 풀고 명상하듯이 슬로우 띵킹이라고 하거든요. 천천히 생각하면서 하다 보면은 어느 순간 그 아이디어가 더 나올 거고 창의성이 더 발휘가 돼서 그
더 좋은 결과로서 그 프로젝트가 성공적으로 이뤄질 거라고 생각하시면 좋을 것 같습니다. 그러니 결과를 위한 가정에 집중하고 현재에 집중하는 그런 삶을 살아가길 바라겠습니다. 저 또한 현재를 살아가며 지금 또 이렇게 영상을 찍는 현재 이 순간에 제 생각을 전하며 좋은 얘기를 계속 앞으로도 하겠습니다. 그러니까 끝까지 시청해 주시면은 정말 감사하겠습니다. 오늘 벌써 29일 차입니다. 내일은 30일차, 30일 한 달이 다 돼갑니다. 앞부분에 제가 처음에 찍었던 영상들은 대부분이 제 생각 정말 그냥 정리 없이 제가 하고 싶었던 얘기들을 했었다가 어느 순간부터 그래도 좋은 말을 하려면 이분들한테도 내 생각을 전달하는 것도 중요하지만 정리가 좀 되어서 전달해야겠다는 생각이 있었는데 또 피드백으로 알려주셨고 그 피드백을 통해서 제가 또 한층 성장할 수 있었습니다. 그러니 저에게도 많은 피드백을 해주시면은 저도 또한 또 발전하는데 도움이 될 것이고 제 영상을 통해서 또 에너지를 꼭 받아갔으면 좋겠습니다. 그러니 내일 또 이미 오늘은 이제 하루가 마무리 됐지 않습니까? 그럼 하루 현재 지금 주어진 삶에 감사하며 오늘 밤 하루를 마무리하시고 내일 또 주어지는 삶 그 자체 그 현재에 내일이 또 오늘이 되는 날이 오겠죠. 그 오늘에 감사하며 오늘을 살아갈 수 있는 그런 제 유튜브 구독자분들이 되기를 바라겠습니다. 그러니 결과를 위한 가정에 집중하고 가정의 여유로운 마음으로 현재를 즐기면서 현재에 충실한 삶을 살아가기 바라겠습니다. 그러면 내일 또 뵙겠습니다. 감사합니다. 각자의 삶에서 최선을 언제 지금 바로 do it now. 안녕.